దీని పేరు ఏమంటారు అనేది కింద కామెంట్ చేయండి. చిరంజీవి ఫ్యాన్స్ ఎంత హంగామా చేసినారు. మనకి పాత కలర్ పెయింటింగ్ కొడుతున్నారు. గిండర్స్ ఒకటి ఎత్తారు. సో 2 రోజుల క్రితం అక్కడ పెట్టినాను స్లాబ్ వేస్తాను. ఈ వీడియో నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ये कितना సైజ్ भाई రాడ్ అనంతపురం టవర్ క్లాక్ దగ్గర ఆ టవర్ క్లాక్ 3 రోజుల క్రితం పెట్టింది. ఇక్కడ స్లాబ్ వేస్తాను. ఈ గ్యాప్లోనే మొత్తం అంతా అండర్ ఫ్లైఓవర్ రోడ్ అంటే ఎంతమంది లైక్ చేయండి. చాలా మంది ఈరోజు అనంతపురంలోని టవర్ క్లాక్ బ్రిడ్జ్ దగ్గర ఉన్నాం. సో ఈరోజు డిసెంబర్లో చివరి రోజు అనుకోవచ్చు. మనం డిసెంబర్ చివరి రోజు అనుకోవచ్చు. సో ఈరోజు మాత్రం డిసెంబర్ చివరి రోజు అయింది కాబట్టి ఈ టవర్ క్లాక్ దగ్గర వీడియో పెట్టడానికి వచ్చాను. ఇంకా పని ఏమైనా జరుగుతుందని. సో పని అయితే జరుగుతుంది. స్లాబ్ పూర్తి అయిపోయింది. మనకి ఓన్లీ 2 గిండర్స్ మాత్రం పెండింగ్ ఉండే. ఆ 2 గిండర్స్ మాత్రం అయిపోతే మనకి అయిపోయినట్లే మొత్తం బ్రిడ్జ్ అంతా కోట్ రోడ్ సైడ్ లెఫ్ట్ సైడ్ బ్రిడ్జి. మన ఛానల్ సబ్స్క్రైబ్ చేయండి. అలాగే లైక్ చేయండి. ఎంతమంది వస్తే అంతమంది లైక్ చేయండి. సో థ్యాంక్ యూ. మరొక మంచి వీడియోతో మీ ముందుకు వస్తాను. అనంతపురంలోని టవర్ క్లాక్ దగ్గర ఆ టవర్ క్లాక్ మొత్తం అంతా లైటింగ్ వేసినారు. సో అందరికీ నూతన సంవత్సర శుభాకాంక్షలు. సో నైట్కి మాత్రం ఒక వీడియో తీస్తాను. ఇప్పుడు మామూలుగా టవర్ క్లాక్ దగ్గర ఎట్టుందో చూడండి. ఇంత హడాబిడిగా ఉంది. మామూలుగా బేకరీ షాపులు ఎక్కువ ఉంటాయి, సార్ తక్కువ ఉంటాయి. బ్రిడ్జి పైన ఏం వర్క్ జరిగిందని చూస్తాను. ఇక్కడ బెంగళూరు బేకరీ షాప్ ఇక్కడ పడింది. రేట్లు మాత్రం రివీల్ చేయలేదు. ఇంకా ఈ రోజుతో మనకి కొత్త సంవత్సరం ఎండ్ అయిపోతుంది. సో రేపు జనవరి 1 వస్తుంది. సో ఇప్పటికీ ఏమేమి పని జరిగింది ఇక్కడ అనేది ఈ వీడియోలో క్లియర్గా తెలుసుకున్నాం. సో 3 గిండర్స్ అనేది ఇక్కడే ఉన్నాయి. ఆ సైడ్ బెంగళూరు బైక్ సైడ్ మొత్తం డివైడర్ లాస్ట్ వర్క్ అయిపోయింది. సో అందరికీ నూతన సంవత్సరం పండగ ఉంటుంది. వీళ్ళకి మాత్రం పండగలు ఏంలే, వర్క్ చేస్తూనే ఉన్నారు. సో కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి. రాడ్లన్నీ ఎత్తుతున్నారు ఇక్కడ. కడ్డీలన్నీ పైకి ఎత్తుతున్నారు స్లాబ్కి. ये कितना साइज भाई राड? हाँ 25 है. ओह वो 16. విన్నారు కదా ఏమేమి వర్క్ జరుగుతుందనేది చూస్తాం. సో ఇక్కడ ఏం పెద్దగా వర్క్ ఏం జరగలేదు. గిండర్స్ ఒకటి ఎత్తారు. సారీ అంతా గండర్స్ అంటే చాలామంది ఫీల్ అవుతున్నారు. సో వాళ్ళ భాషలోనే మాట్లాడదాం మనము. ఈ గిండర్స్ అనేటివి ఇక్కడ 3 ఎత్తినారు. అంతా ఎట్లా ఉండే. స్లాబ్ డిజైన్ మాత్రం ఎక్సలెంట్గా కట్టినారు. ఇది కూడా అయిపోయింది మ్యాక్సిమం. సో దీని పేరు ఏమంటారు అనేది కింద కామెంట్ చేయండి. ఆ స్లాబ్ మొత్తం అంతా ఐరన్ అనేది పైకి ఎత్తుతున్నారు. మనకి స్లాబ్ కడుతున్నారు. సో 2 రోజుల క్రితం అక్కడ పెట్టినాను స్లాబ్ వేస్తున్నారు. అది ఆ స్లాబ్ చూస్తాం. క్యూరింగ్ చేస్తున్నారా లేకుంటే ఏం చేస్తున్నారు అనేది. సో మనకు పెద్ద వెహికల్స్ వచ్చినా కూడా ఈ రోడ్ అనేది షేక్ కాకుండా దానికోసం అవతల ఇది ఆపోజిట్ పెడతారనమాట. సో అందుకోసమని ఇది చేస్తున్నారు. సో మళ్ళీ మనకి నీళ్ళు వచ్చినా కూడా వాటర్ అనేది దాని మధ్యలో వెళ్ళిపోయేటట్లుగా చేస్తారు. ఇక్కడ క్యూరింగ్ చేసినారు చూడండి. ఇదే స్లాబ్ వేసినది మొన్న 3 రోజుల క్రితం పెట్టాను. ఇక్కడ స్లాబ్ వేస్తున్నారని చెప్పి అంతా అయిపోయింది. ఇప్పుడు మనం కోట్ రోడ్ కింద మాత్రం అక్కడ రోడ్డుకి
ఫ్లైఓవర్ మాత్రం ఇప్పుడు కడ్డీలు కడుతున్నారు. మనం అంతా కడ్డీలు కట్టేస్తున్నారు. కింద కూడా చూడండి, కింద కూడా కాలువ అనేది, కాలువకి దానికి కూడా కడ్డీలు కడుతున్నాడు. మీకు కనపడకపోవచ్చు, నాకు కనపడుతుంది, ఎందుకంటే నేను స్లాబ్ బ్రిడ్జి పైన ఉన్నాను కాబట్టి. ఇక్కడ చూడండి, మొత్తం అంతా టోటల్గా మనకి స్లాబ్ అనేది అయిపోయింది. లెఫ్ట్ సైడ్ మొత్తం స్లాబ్ అయినట్లే. మనకి ఇంకా ఆ స్టార్టింగ్లో గిండర్స్ మాత్రమే పెండింగ్ ఉంటాయి. ఒక వారం క్రితం ఎత్తినారు, అవి ఒక్కటి పెండింగ్ ఉంటాయి. పిటిసి సైడ్ వచ్చి మనకి సీట్ లైట్లు వచ్చి ఎత్తినారు, సైడ్ ఎత్తినారు వాల్ లైట్లు. డిజైన్ ఏం పెద్దగా అనిపించలే నాకు. సంగమేశ్వర సర్కిల్లోనే డిజైన్స్ బాగుంటాయి. సీట్ లైట్లు ఎత్తినారు, మీకు కనపడుకోవచ్చు. సో మళ్ళీ ఒక వీడియో చేస్తాను అవతల, అవి సీట్ లైట్లు ఎట్లుండే అనేది. సైడ్ వాల్ లైట్లే మనకి, చాలా హైట్ ఉండే లైట్లు అవి. ఇక్కడ ఎత్తినారు మొత్తం అంతా. సో ఈ వీడియో నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి, చాలా మందికి రీచ్ అవుతుంది వీడియో. సో ఈరోజు నేను వాల్తేరు వీరయ్య సాంగ్ మన అనంతపూర్లోని ఎస్వి థియేటర్లో రిలీజ్ చేసినారు. సో 3 వీడియోలు పెట్టినాను. సో అక్కడ ఆ వీడియోలు కూడా చూడండి. చిరంజీవి ఫ్యాన్స్ ఎంత హంగామా చేసినారు. మనకి పాట రిలీజ్కే సినిమా రిలీజ్ అయినంత హంగామా చేసినారు. అంత అద్భుతంగా ఉంది అనుకోవచ్చు రిలీజ్ ఫంక్షను. నేనైతే పర్సనల్గా భలే ఎంజాయ్ చేసినాను. అసలు నేను ఎప్పుడు పోను అట్లా దానిలోకి. మనకి పర్సనల్గా వాళ్ళే ఫోన్ చేసి పిలిచినారు. ఇంక యూట్యూబ్ ఛానల్ ఉంది కదా మాకు, పబ్లిక్ చేస్తారండి మమ్మల్ని అని చెప్పి వాళ్ళు పిలిచినారు. సో అందుకు వెళ్ళినా నేను. అసలు ఆనందమే వేరు, ఐజిల్లు కేకలు, అసలు వాళ్ళ ఆనందమే వేరు, అట్లా ఉంటుంది. సో 3 వీడియోలు ఎండ్ స్క్రీన్లో ఇస్తాను, లేదంటే పైన ఐ కార్డులో ఇస్తాను, కాబట్టి చూడండి. సో ఎంత బాగున్నాయో. మినిమం ఒక అర్ధగంట సేపు ఉంటుంది ఒక వీడియో, అది ఎక్సలెంట్గా ఉంది మొత్తం అంతా. కింద కూడా అయిపోయినట్లే వర్క్. మనకి ఈ గ్యాప్లోనే మధ్య గ్యాప్ కనిపిస్తాం కదా, ఆటికి ఈ గ్యాప్లోనే మనకి రోడ్డు వస్తుంది అనమాట. అండర్ ఫ్లైఓవర్ రోడ్ అంటారు అంతా. ఆ అండర్ ఫ్లైఓవర్ రోడ్ అనేది కింద వస్తుంది మనకి. ఈ గ్యాప్లోనే మొత్తం అంతా అండర్ ఫ్లైఓవర్ రోడ్ అనేది వస్తుంది. ఈ వీడియో నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో అలాగే లైక్ చేయండి, ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి. చాలామంది లైక్ చేయకోకుండా చూస్తూనే ఉన్నారు, కానీ లైకే చేయడం లే. ఎంత అడిగినా కూడా లైక్ అనేది చేయడం లే. సో ఎంతసేపు ఎన్నిసార్లు అడిగినా కూడా లైక్ అనేది చేయలే. సో నేను చాలా వీడియోస్లో అడిగినాను లైక్ చేయండి అని, కానీ ఒక్క వీడియోకి మాత్రం 110 చేసినారు. ఒక వీడియో వచ్చే బాలయ్య బాబుది పెట్టాను, దానికి దగ్గర 1000 మంది కూడా లైక్ చేసినారు. చూడండి, మనకి ఈ 2 గిండర్స్ మాత్రమే పెండింగ్ ఉన్నాయి. మనకి లాస్ట్లో ఈ 2 గిండర్స్ మాత్రమే పెండింగ్ ఉంటాయి. సో ఈ వీడియో నచ్చినట్లయితే ఖచ్చితంగా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరొక మంచి వీడియోతో కలుస్తాం. బాయ్. సో అందంగా ముస్తాబవుతుంది టవర్ క్లాక్ నైట్ కోసం. సో ఇక్కడే గమనిస్తే మనకు ఇక్కడ పెయింటింగ్ కొడుతున్నారు డివైడర్లకు మొత్తం. నూతన సంవత్సర సందర్భంగా మొత్తం అంతా పెయింటింగ్ కొడుతున్నారు. ఎలా కొడుతున్నారు అనేది చూపిస్తాను. ఎల్లో కలర్ పెయింటింగ్ కొడుతున్నారు, మొత్తం అంతా ఎల్లో కలరే. ఫస్ట్ టవర్ క్లాక్ స్టార్టింగ్ దగ్గర నుంచి ఎల్లో కలర్ పెయింటింగ్ కొడుతున్నారు అంతా ఎల్లో కలర్ పెయింట్. ఈ వీడియో నచ్చినట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.